모기가 무는 거 아니야? 아까 산에 아, 산에 보였나? 조금 갔는데 그때부터 막 긁더라고. 그때부터 긁었어 지금? 모기 무는 거 아니야? 가지 있고 비타민 줄게. 가지 있고 가지 있고 가지 있고. 걸어 다녔어? 왜 실수? 말고 뭐? 아, 색깔이? 원래 뭐 물렸나 봐. 저거 펌플 하는 만드는? 그런데 여기 이리 와봐. 목이 엄청 물렸나 봐. 모기? 목이 만져봐. 상처나서 따가워. 왜 그렇지 않아? 펌플 달라고 했는데 애기가 그거 틀어서 하나 봐. 큰일 났네.